Baby chiar, dragostea mea e de calitate, dau gram la ea. N-ai răspuns la telefon, no problem, te scot pe balcon și o să vezi cu ochii tăi cum ți-aduc flori în camion și îți cânt așa cu chitara mea. Dacă nici așa nu-ți place, ea mai zboară în Panama. Ce Panama? Mai zboară în Panama. Zboară ce Panama. Mai zboară în Panama. Hai mai zboară. 兄弟们，上鱼了啊！ 哇，旁边好多鱼啊！你看跳。每口我们逗一下，逗。 兄弟们，看这什么鱼？马口。现在这种鱼很少，只有那个水质好的地方才有这个东西，好的地方已经没有这种鱼了。看一下正宗的马口。好，我们继续钓。上鱼。鲫鱼一尾啊！ 鲫鱼一尾啊！鲤鱼鲤，锦鲤呀！哇！看一下。好，钓友朋友们好。七星漂是一种很灵敏的漂，是我们传统钓必不缺少的东西。像这种草窝啊，到处都是草的地方，只有用七星漂传统钓来钓。 钓那个草缝、草窝，不要很大的窝，掏一个草洞一样的是最好钓。
你如果一个很大一片的，也不是很好钓。要么就是一个天然的草缝，要么你就掏一个草洞就可以。一般七星漂搭配这种钩子，下面是个朝天钩，我中间搭了一个跑圈，因为这个水太深了，有2米左右。如果不搭这个跑圈的话，很难精准的找到位置。今天总的渔获还不错，用这个小米打窝蚯蚓钓，总的效果不错。好，我们看一下今天的渔获。这就是我们今天的渔获。一个大鲫鱼，还有一个锦鲤。好了，喜欢飞狐的点点关注，飞狐天天带你们到野外钓鱼，我只喜欢户外野钓。好，拜拜。